ފުލުހުންގެ ދިދައެއްތޯ ތި ވިދާޅުވީ؟ އާދެ، އާދެ. ކިހިނެއްތޯ މިހާރުގެ މަންޒަރު ކިހިނެއްތޯ ފެންނަމުން ދަނީ؟ އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މި ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ޖުމްހޫރީ މައިދާން ތެރޭގަ މަޑުކޮށްލާ ތިބިތަން. މި އެބޭފުޅުން ހަމަ މަޑުކޮށްލާ މި ތިބީ ފުލުހުންގެ އިޝާރާތަކަށް ހަމަ މަޑުކޮށްލާ މި ތިބީ. ފުލުހުންގެ އިޝާރާތައް ވުމާއެކީގަ، ފުލުހުންނާ އެކީގަ އެ ދާންޖެހޭ ކޮންމެ ތަނަކަށް ދިއުމަށްޓަކާ އެމީހުން ހަމަ ތައްޔާރަށް ތިބިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ހަމަ އެއާއެކީގަ ސިފައިންނާ ފުލުހުންނާ ދޭތެރޭގަ އަޅުގަނޑު ދެންނެވި ސިފައިންނާ ފުލުހުން ވެސް މިހާރު މި ދަނީ މުޒާހަރާގަ ހަމަ ޖުމްލަކޮށް ބައިވެރިވަމުން، އަމަލީ ގޮތުން ވެސް ބައިވެރިވަމުން ދާ ދިޔުމުގަ އަދި އޭގެ ތެރެއިން ބައިވެރި ނުވެވި ސިފައިންގޭގެ ތެރޭގަ ބަންޑާރަކޮށީގެ ބަންދުވެފަ ތިބި މީހުންނަށް އެތަނުން ނުނުކުމެ ތިބި މީހުން ހަމަ އެމީހުން ތިބީ ފުލުހުންނާ އަދި މި ބޭރުގަ ތިބި ސިފައިންނާ އެކީގަ ކަމަށް ވިދާޅުވެ ހަމަ ވީހާވެސް އަވަހަށް ނިކުތުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށް އަދި ވީހާވެސް އަވަހަށް ނިކުމެ ހަމަ މި ކަމުގަ ބައިވެރި ވާނެ ކަމަށް މިވަނީ އެ ހަމަ އިއުލާންކޮށްފަ. އަދި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ގޮތުން ހަމަ ވަރަށް ރީއްޗަށް އަމާންދެއްވި މަންޒަރު ހަމަ ސިފައިންގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އަތް ނަގާފަ ހަމަ މި އަދި ސިފައިންގެ ތެރެއިން މި ސަރަހައްދުގަ ހަރަކާތްތެރިވާ ބޭފުޅުންނާ ފުލުހުން ވެސް ސިފައިން އަމާންދެއްވި ކަމަށް ވިދާޅުވެ މި ސަރަހައްދުގަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އުފާ ފާޅުކޮށް ޝުޢޫރު ފާޅުކޮށް ދިޔަ މަންޒަރު އަޅުގަނޑުމެންނަށް ވަނީ ފެނިގެން ގޮސްފަ. އަދި ކިހިނެއްތޯ މިހާރު އާއްމުން އަދި ފުލުހުންނާ ގުޅިގެން ކޮންކޮން ކަންތައްތަކެއްތޯ ތި ސަރަހައްދުގަ ހިނގަމުން ދަނީ؟ އާދެ، މިހާރު މި ސަރަހައްދުގަ އަމަން ބެލެހެއްޓުމުގެ އެއްވެސް ކަހަލަ މި ދައުލަތުގެ އެއްވެސް އަނެއްހެން ދަންނަވާނަމަ ބާރުހުރި ފަރާތަކުން މަސައްކަތެއް ނުކުރައްވާ. އެބަޔަކު އެބައެއްގެ ސަލާމަތާ ރައްކާތެރިކަން، ފުލުހުން ފުލުހުންގެ ސަލާމަތާ ރައްކާތެރިކަން، އާއްމުން އާއްމުންގެ ސަލާމަތާ ރައްކާތެރިކަން، ހަމަ އެއާއެކީގަ ސިފައިން ސިފައިންގެ ސަލާމަތާ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންނަށް ބައެއް މުޒާހަރާތަކުން އެމްޑީޕީގެ އެކްޓިވިސްޓުން ގޮތުގަ ފެނިގެން ދިޔަ ކަން އެބަ ފެނޭ މިހާރު މި މުޒާހަރާތަކުން އިނގޭތޯ. އަޅުގަނޑަށް ފާހަގަކޮށްލާނަން އެމްޑީޕީގެ އެކްޓިވިސްޓުން ގޮތުގަ ފާހަގަކުރަމުން ދިޔަ ބައެއް މީހުން މި މުޒާހަރާތަކުން އަޅުގަނޑަށް ހަމަ ފެނިގެން ދާކަން ހަމަ ފާހަގަކޮށްލަން. ކިހިނެއްތޯ، ތަންކޮޅެއް ކުރިން ފާހަގަކުރެވި އެމްޑީޕީ ނިސްބަތްވާ އިސް ފަރާތްތަކެއް އެ ސަރަހައްދު ވަޑައިގެންނެވި ކަމަށް، ހާއްސަ ގޮތެއްގައި އީވާ މާރިޔާ ފަދަ ބޭފުޅުންތަކެއް. މިހާރު ކޮބާތޯ އެ ބޭފުޅުން؟ އާދެ، އެބޭފުޅުން އަޅުގަނޑުމެންނަކަށް ހަމަ އެތެރެއަށް ބޭފުޅުން ދިޔަ ތަނަކަށް ގޮއްސިކަމެއް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ހަމަ މި ސަރަހައްދުގަ އާއްމުންނާ އަދި ފުލުހުންނާ ސިފައިންގެ ކޮންޓްރޯލްގެ ދަށުގަ މި ސަރަހައްދު ވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ދެން މިސްބާހު ހަމަ ތި ސަރަހައްދު ކަވަރު ކުރަމުން ދިޔައިރު މިސްބާހު ފާހަގަކުރެއްވި ބަޑި ޖަހާފައިވާ ކަމަށް އަދި ރަބަރު ވަޒަން ބޭނުންކުރި ކަމަށް ވެސް މިސްބާހު އާއްމުންނާ ދިމާލަށް އެއްވެސް ކަހަލަ އެއްޗެއް ބޭނުންކޮށްފަވޭތޯ ރަބަރު ވަޒަން ފަދަ އެއްޗެއް؟ ނޫން، އަޅުގަނޑު މިތަނަށް އައިފަ އަދި އަޅުގަނޑު މި ސަރަހައްދު މިހުރި ބޭކާރު އެއްވެސް ކަހަލަ ހަރަކާތްތަކެއް ހިނގާދިޔަ މަންޒަރެއް އަޅުގަނޑަށް ފެނިގެން ގޮސްފައެއް ނުވޭ. އެހެން ނަމަވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މިހާރު ރަބަރު ވަޒަން ބޭނުންކޮށްގެން ވެސް ކޮންޓްރޯލް ކުރެވޭ ވަރަށް މި މީހުން މި ސަރަހައްދުގަ އެކަމަށް އެއީ މަދު އަދަދެއްގެ ބަޔަކު ނަމަ ކޮންޓްރޯލް ކުރެވިދާނެ. އަޅުގަނޑަށް ފެނިގެން ދިޔަ ވަރަށް ގިނަ އަދަދެއްގެ އަޅުގަނޑު ދަންނަވާނަމަ މިހާތަނަށް ރާއްޖޭގަ ވެސް އަދި މުޒާހަރާއެއްގަ ކަރުނަ ގޭސް މިހާތަނަށް ބޭނުންކުރި ވަރަށް ވުރެ ގިނަ އަދަދަކަށް އަދި އެއަށްވުރެ ބާރު ގަދަ ކަރުނަ ގޭސް ވަނީ ބޭނުންކޮށްފަ. އެހެންނަމަވެސް މި ސަރަހައްދުން އެއްވެސް ވަރަކަށް މީހުންގެ އަދަދު ހަމަ ކުޑަ ތަންކޮޅެއް ވެސް މަދު ނުވެ އިތުރުވަމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން. ކަރުނަ ގޭސް ބޭނުންކޮށްގެން ވެސް މި ކޮންޓްރޯލް ނުވެގެންތޯ ސިފައިން މި އަމާން ދިނީ؟ އާދެ، އަޅުގަނޑަށް ދެން ގަބޫލު ކުރެވެނީ ސިފައިންގެ ތެރޭގަ މިހާރު ޣައިރު ގާނޫނީ އަމަލުތައް ހަމަ އިންތިހާއަށް އިތުރުވަމުން ދާތީއާ އެކީގަ އެ ބޭފުޅުންނަށް ދެން މިހާރު ރާއްޖޭގެ ރައްޔިތުންނާ އަދި ރާއްޖޭގެ ސަލާމަތީ އެއްބާރުލުމުގަ ފުލުހުންނާ ދެކޮޅަށް މަސައްކަތް ނުކުރެވޭނެކަން ކަށަވަރުވާ ހިސާބަށް ދިޔުމުން ކަންނޭނގެ އެ ބޭފުޅުން ވެސް އެފަދަ ސްޓޭންޑެއް ނަގާނީ. ދެން އަޅުގަނޑަށް މި ފެންނަނީ މިހާރު ސިފައިންގެ ސްޓޭންޑު ނެގުމަށް މި އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުންދާތަން. އަދި މިހާރު ހަމަގައިމުވެސް ސިފައިންގެ ތިބީ އެގޮތުން އަޅުގަނޑަށް މިވަނީ މި ފެނިފަ. އަމަލީ ގޮތުން ސިފައިންގެ ގިނަ އަދަދެއްގެ ބަޔަކު މިހާރު އަޅުގަނޑަށް މި ފެންނަނީ މުޒާހަރާގެ ބައިވެރިވާތަން. އަދި ހަމަ އެއާއެކީ ސިފައިންގެ ބަންޑާރަ ކޮށީގަ ނުނިކުމެވިފަ ބަންދުވެފަ ތިބި މީހުން ވެސް މިހާރު ނުކުތުމަށް މަސައްކަތް ކުރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަމީން. އާދެ. ސިފައިންގެ ތެރެއިން ނުވަތަ ފުލުހުންގެ ތެރެއިން ނަމަވެސް އެއްވެސް މީހެއްގެ ކޮމާންޑު ކުރާ އަޑު އެކަހަލަ އަޑެއް އެބަ އިވޭތޯ؟ އާދެ، މި އަޅުގަނޑަށް މި ފެންނަނީ ސިފައިން އެއްވެސް ވަރަކަށް މި ސަރަހައްދަށް މި ސަރަހައްދު ތިބި މީހުން ފޮނުވާލުމުގެ އެފަދަ މަސައްކަތެއް މިހާރެއް ނުކުރޭ. ދެން އަބްދޯ ކުރިން ފާހަގަކުރި ގޮތަށް އެ ބޭފުޅުން ބޭނުންކުރެއްވި ބާރުގަދަ ކަރުނަ ގޭހެއް ވެސް އަދި ގިނަ އަދަދެއްގެ ކަރުނަ ގޭހެއް ބޭނުންކޮށްގެން މި ސަރަހައްދު މީހުން ނުދިޔަ. އަދި ރަބަރު ވަޒަން ބޭނުންކުރި ކަމުގަ ވާނަމަ އެ ބޭނުންކޮށްގެން ވެސް މި ސަރަހައްދު މީހުން ނުދިޔަ. އެހެންކަމަށް ވާނަމަ ދެން ބޭނުން ކުރަން ޖެހެނީ ކޮންމެ ގޮތެއްވިޔަސް ދިވެހި ރައްޔިތުންނާ ދެކޮޅަށް ހަމަ އަސްލު ވަޒަން ބޭނުންކޮށްގެން ބަޑި ބޭނުން ކުރަން ޖެހެނީ. އެ ހާލަތަކަށް އަޅުގަނޑަށް ހިޔެއް ނުވޭ ސިފައިން ދިވެހި ރައްޔިތުންނާ ދެކޮޅަކަށް އެފަދަ މި ހަތިޔާރެއް ބޭނުން ކޮށްފާނެ ކަމަކަށް. އެއީ އަޅުގަނޑުމެންނަށް މި ސަރަހައްދުން މިހާތަނަށް ފެނިގެންދިޔަ މަންޒަރަށް ބަލާއިރުގަ އެއީކީ ކޮށްފާނެ ކަމެއް ކަމަށް ހަމަ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރޭ. އަދި ސިފައިންގެ ކޮމާންޑަރުން ފުލުހުންނާ މިހާތަނަށް ބައްދަލު ކުރުމުގަ އަޅުގަނޑުމެންނަށް ފެނުނު މަންޒަރުތަކަށް ބަލާއިރު އެފަދަ މި ބާރެއް ބޭނުންކޮށްފާނެ ކަމަށް ހަމަ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރޭ. އޭގެ ބަދަލުގަ ހަމަ ސިފައިން ހަމަ ގުޅޭނެ ކަމަށް އަޅުގަނޑަށް ވެސް މިހާރު މި ފެންނަ މަންޒަރުން ގަބޫލު ކުރެވޭ. ކިހިނެއްތޯ އާދޭޝް، ސިފައިންގެ ތެރެއިން ގިނަ ބަޔަކު ތިބީ މަގުމަތީގަތޯ؟ އާދެ، ސިފައިންގެ ތެރެއިން ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު މިހާރު ފުލުހުންނާ އެއްކޮށް މި ސަރަހައްދުގަ ހަމަ ފުލުހުންގެ ފަހަތުގަ ފުލުހުންނާ އެކީގަ ހަރަކާތްތެރިވަމުން ދާތަން މި ފެންނަނީ. ހަމަ އެއާއެކީގަ ނުނިކުމެ އާދެ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ ސިފައިންގެ ބަންޑާރަކޮށި ތެރޭގެ ފޭލިތަކުން ހަމަ އަތްދިގުކޮށްފަ ތިމަންނަމެން މިތިބީ މިހެންނޭ ކިޔާފަ އަތްދިގުކުރަމުން ދާތަން. އެހެންނަމަވެސް ގޭޓު ލައްޕާ ކުރުމާއެކީގަ އެބޭފުޅުންނަށް މިވަނީ ހަމަ ނުކުތުމަށް އެއްވެސް ވަރަކަށް ޖާގަ ނުލިބޭ. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ސިފައިންގެ އާދެ، އަޅުގަނޑު މަސައްކަތް ކޮށްލާނަން ކޮން ބޭފުޅެއްތޯ ބަލާލަން އިނގޭތޯ. އާދެ، ކޮމާންޑްގެ އަޑު އަޅުގަނޑުމެންނަށް އެބަ އިވޭ. ކޮން އަޑެއްތޯ މިއީ؟ ނޫނޭ. އާދެ، އަބްދު، އެއީ އަނެއް އިދިކޮޅު ފަރާތުން ކުރަމުންދާ މުޒާހަރާގެ އަޑު އިނގޭތޯ. އާދެ، ކޮބާތޯ އެބޭފުޅުންގެ، ކޮން ވާހަކަތަކެއްތޯ އެބޭފުޅުން ގޮވަމުން ދަނީ؟ އާދެ، ހަމަ އެބޭފުޅުން އުފާ ފާޅުކުރުމުގެ ޝުޢޫރު، އުފާ ފާޅުކުރުމުގެ މެސެޖްތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ތަކުރާރުކޮށް، ތަކުރާރުކޮށް ދާތަން. އެގޮތުން ގައުމުގެ މި ސަލާމަތީ ބާރުން އެބޭފުޅުންނާ އެއްކޮށް ތިބުމުން ވަރަށް ބޮޑަށް އިދިކޮޅު ފަރާތްތަކުން މި އުފާ ފާޅުކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ކިހިނެއްތޯ، އާންމު ރައްޔިތުން އަދިވެސް ހަމަ އިތުރަށް މީހުން އެއްވަމުންތޯ ދަނީ؟ އާދެ، އަބްދު، ހަމަ އިތުރަށް ހަމަ އިތުރު ގިނަވަމުން އިތުރުވަމުން މި ސަރަހައްދުގަ މިހާރު މިދަނީ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މުޅި ޖުމްހޫރީ މައިދާން އެއްކޮށް ކަހަލަ ގޮތަކަށް ފުރި މި ބޮޑުތަކުރުފާނު މަގު އަނެއް މި އެއް ނަންބަރު ފާލަމާ ހަމައަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މީހުން ފުރި ބާރު ހޮވާތަން ހަމަ އެކި ސަރަހައްދުތަކުގަ މީހުން ހަމަ ހަރަކާތްތެރިވެ މި ސަރަހައްދު އެއްކޮށް ކަހަލަ ގޮތަކަށް ހަމަ ފުރިތަން. މާފުކުރައްވާ، އަމީން. އަމީން. އާދެ، އާދެ. ފާހަގަކުރާ، ސިފައިން އަމާން ދިނުން ކިހިނެއްތޯ، މަގުތައް ބެލެހެއްޓުމާ މިކަހަލަ ކަންކަމުގަ ކިހިނެއްތޯ ފުލުހުން ހަރަކާތްތެރިވަމުން ދަނީ؟ ކީކޭތޯ؟ ކިހިނެއްތޯ މިހާރު ފުލުހުން ހަރަކާތްތެރިވަމުން ދަނީ ސިފައިން އަމާން ދިން ފަހުން؟ އާދެ، ފުލުހުން އަންގަމުން މިދަނީ އަނެއް މި މުޒާހަރާ ކުރަމުންދާ ފަރާތްތައް ޖުމްހޫރީ މައިދާނު މެދުގަ މަޑުކުރުމަށް، އެއްވެސް ބޭފުޅަކު ފުލުހުންގެ މުއައްސަސާއަށް އަދި ސިފައިންގެ މުއައްސަސާއާ ދިމާލަށް ނައުމަށް. ހަމަ އޭރުން އެބޭފުޅުންނަށް ހަމަ އަވަސް މި ކައިރި ވަގުތެއްގަ ހަމަ ކާމިޔާބު އެއްކޮށް ލިބި ހަމަ ވެގެން ދާނެ ކަމަށް. އެގޮތުން ވަރަށް ގިނަ އަދަދެއް ބަޔަކު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ ޖުމްހޫރީ މައިދާން މެދުގަ އެއްވެގެން ހަމަ ހަރަކާތްތެރިވަމުން ދާތަން. އޭގެ ތެރޭގަ ފުލުހުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ ހަރަކާތްތެރިވަމުން ދާތަން. ހަމަ ސަރުކާރު މުވައްޒަފުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަރަކާތްތެރިވަމުން ދާތަން. ކިހިނެއްތޯ އެއްވެސް ވަރަކަށް ހަމަ ސިފައިންގެ ބޮޑުންގެ މައުލޫމާތެއް ނުވަތަ ސިފައިންގެ ތެރޭގެ މައުލޫމާތެއް ލިބިފައިވޭތޯ؟ ކީކޭތޯ؟ ސިފައިންގެ ތެރޭގެ މައުލޫމާތެއް އެއްވެސް ވަރަކަށް ލިބިވަޑައިގެންފައިވޭތޯ؟ ސިފައިންގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ސިފައިންގެ ތެރޭގަ ތިއްބެވި ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ ފޭލިތަކުން އަތްދިއްކޮށް ހަމަ މި އާދެ، އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ފެނޭ އިނގޭތޯ ހަމަ މަތީގަ ތިބި އެކި އެކި މި ސިފައިންގެ ބަލަހައްޓާ ކޮންޓްރޯލް ކުރުމަށް އިންނަ ކުޑަކުޑަ ގޮޅިތަކެއް ހަދާފަ ހުންނާނެ. މި އެ ގޮޅިތަކުން ވެސް ބޯދިއްކޮށްފަ ހަމަ ސިފައިންގެ ބޭފުޅުން ހަމަ އަތްނަގާފަ މި ތިމަންނަ ބޭފުޅުންނާ އެކީގަ ތިބިކަމަށް ފާހަގަވާ އިޝާރާތްތަކެއް ކުރަމުން ދާ ކަހަލަ މަންޒަރުތަކެއް ވެސް އަޅުގަނޑުމެންނަށް މި ސަރަހައްދުން މިހާރު އެބަ ފެނިގެންދޭ. ބައެއް މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު ބައެއް ފުލުހުންނަށް ވެސް ހާނިއްކަވެސް ވޭ. އަދި ބައެއް އާންމުންނަށް ވެސް ކޮންމެސް ވަރަކަށް ހާނިއްކަތަކެއް ވެސް ވޭ. ކިހިނެއްތޯ، އެއްވެސް ވަރަކަށް އެބައުޅޭތޯ ޒަޚަމްތަކާއެކު އުޅޭ މީހުން؟ އާދެ، ޒަޚަމްތަކާ އެކީގަ ވެސް އުޅެދާނެ ކަމަށް ހަމަ މި ފެންނަނީ. ޒަޚަމްތަކާ އެކީ އުޅުނަސް އެއީކީ މާބޮޑު ޒަޚަމްތަކެއް ކަމަކަށް އަޅުގަނޑަށް ދެންމެ ފެނިގެންދިޔަ ބޯވެސް ވަރަށް ބޮޑަށް ތަޅައިގެން ހުރި މީހެއް. އެހެންނަމަވެސް އޭނަ ވަރަށް ބޮޑަށް ޝުޢޫރު ފާޅުކޮށް މި ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދަނީ ވަރަށް ބޮޑަށް ޖޯޝާ އެކީގަ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. އެބޭފުޅުން އެކުރައްވާ މަސައްކަތުގެ ކާމިޔާބީ އިވެމުންދާތީ އެކީގަ. ދެން މި މިހާރު މަންޒަރު މިއޮތްގޮތަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި ފެނިގެން ދަނީ ހަމަ ސިފައިންނާ ފުލުހުން ހަމަ ނިކުމެ އުފާ ފާޅުކޮށް މިކަމުގަ ހަމަ ވީހާވެސް އަވަހަކަށް ނިމުމެއް ސަރުކާރު ނިންމާލުމުގަ ސީދާ ހަމަ ސިފައިން ފުލުހުން މިއަދުގެ މި ނިކުތުމުގެ އެންމެ ބޮޑު ބޭނުން. ސިފައިންނާ ފުލުހުންނަކީ ޗެއިން އޮފް ކޮމާންޑްގެ ދަށުން އެންމެ އިސްވެރިޔަކަށް އަބަދުވެސް ތަބާވެގެން އަމުރުތައް ހިންގަމުން އަންނަ ބައެއް. މިހާރު އެ ބޭފުޅުންގެ ތެރެ ލީޑު ކުރައްވަނީ ކޮން ބޭފުޅެއްކަން އެއްވެސް ވަރަކަށް އެނގިވަޑައިގަންނަވާތޯ؟ އާދެ، އަޅުގަނޑަށް ކާކު ކަން ދަންނަވާލަން ނޭނގުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑަށް ވަރަށް ބޮޑަށް